హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్మూర్తి ఛానల్. ఫ్రెండ్స్, ఇవాళ ఏంటంటే పబ్జీ యూసీ గివ్ అవే అన్నదైతే ఎప్పుడు ఇస్తాను అన్నదైతే ఈ వీడియోలో అయితే చెప్తాను. పబ్జీ యూసీ గివ్ అవే ఎప్పుడు ఇస్తానో, ఎలా ఇస్తాను అన్నదంటే ఈ వీడియోలో అయితే చెప్తాను. వీడియో అయితే చాలా ఇంట్రెస్టింగ్ అయితే ఉంటుంది. చివరి వరకు అయితే చూస్తూ అయితే ఉండండి. అందరైతే చూస్తారు, ఎందుకంటే చివరి వరకు పబ్జీ యూసీ గివ్ అవే ఎలాగ ఇస్తాను అన్నదైతే. అండ్ వీడియోనైతే ఎలాంటి లేట్ చేయకుండా వీడియోనైతే స్టార్ట్ చేద్దాం. వీడియోనైతే స్టార్ట్ చేసే ముందు ఎవరైనా వీడియో లైక్ చెప్తే వెంటనే లైక్ అయితే చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఇంకా లేట్ చేయకుండా వీడియోనైతే స్టార్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఫస్ట్ చూసుకున్నట్టయితే పబ్జీ యూసీ గివ్ అవే అన్నదైతే ఈ పబ్జీ అయితే దివాళీకి అయితే అన్లాక్ అయితే అవుతుంది అని అయితే చాలామంది అయితే చెప్తున్నారు కదా. నేనైతే 19th వరకు అయితే చూస్తాను. 19th వరకు అయితే చూసి 19thలోనైతే అన్లాక్ అయితే అప్పుడైతే 19th అయితే నేనైతే పబ్జీ యూసీ గివ్ అవే అయితే ఇస్తాను. ఆ రోజు నా స్పెషల్ డే అండ్ నా డే ఆ రోజు అయితే, ఎందుకంటే నా బర్త్డే ఆ రోజైతే నేనైతే పబ్జీ యూసీ గివ్ అవే అయితే ఇస్తాను అందరికైతే. అండ్ అన్లాక్ అయితేనే ఇస్తాను, అన్లాక్ అవ్వకుండా ఇవ్వలేను, ఎందుకంటే మిడల్ పై అప్పుడే అన్లాక్ అవుతుంది కాబట్టి అన్లాక్ అయితేనే ఇవ్వగలను. ఇప్పుడు అయితే అది ఎలా చేయాలన్నది అయితే ఈ వీడియోలో అనేది చూస్తాను. అండ్ ఆ పబ్జీ అప్పుడులోగా అన్లాక్ అవ్వలేదు అనుకోండి, వేరే డేకి అయితే స్కిప్ చేస్తాను. అండ్ వేరే వీడియో ఏదో ఒకటి చేస్తాను కదా, అప్పుడు ఆ వీడియోలో అనేది చెప్తాను నేను ఏ రోజునైతే ఇస్తాను అనేది చెప్తాను. ముందుగా పబ్జీ యూసీ ఎలాగ ఇస్తాను అనేది అయితే చూద్దాం. మనం అయితే ఫస్ట్ ఈ వీడియో ఉంది కదా, ఈ వీడియో కింద కామెంట్ అయితే చేయండి. మీ ఒక నేమ్ అయితే కామెంట్ చేయండి, ఇంకేమీ కామెంట్ అయితే చేయకండి. మీ యొక్క నేమ్ ఏదైతే ఉందో ఆ నేమ్ అన్నది అయితే కామెంట్ అయితే చేయండి. నేను మినిమం ఒక 20 మెంబర్స్ వస్తున్నా సరే, 20 మెంబర్స్కి అయితే నేనైతే కామెంట్ పిక్కర్ ద్వారా అయితే కామెంట్ అయితే చేస్తాను. అండ్ లైవ్ అయితే చేస్తాను. లైవ్ అయితే యూట్యూబ్లోనైతే చేయను, ఇన్స్టాగ్రామ్లోనైతే చేస్తాను. మీకు ఇన్స్టాగ్రామ్ అయితే స్క్రీన్ మీద అయితే కనబడుతుంది. అండ్ కింద డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను. దాని ద్వారా ఇన్స్టాగ్రామ్ అయితే ఫాలో అయితే అవ్వండి. ఫాలో అయితే అప్పుడైతే మీకైతే లైవ్ అయితే వస్తుంది. ఆ లైవ్ అయితే స్టార్ట్ చేస్తాను. ఆ లైవ్లోనైతే మీ అందరికీ అయితే నేను లైవ్ చేసి కామెంట్ పిక్కర్ ద్వారా అయితే కామెంట్ పిక్ చేసి వాళ్ళందరికీ కామెంట్ పిక్కర్ ద్వారా కామెంట్ పిక్ చేసిన వెంటనే వాళ్ళకైతే వాళ్ళ నేమ్ అయితే అనౌన్స్ చేస్తాను. వాళ్ళ ఒక నేమే అనౌన్స్ చేస్తున్నాం కదా, అప్పుడు ఇన్స్టాగ్రామ్లోనైతే వాళ్ళ ఒక పబ్జీ కోడ్ అయితే ఏదైతే ఉంటుందో, పబ్జీ కోడ్ అండ్ ఆ నేమ్ ఏదైతే ఉంటుందో పబ్జీలో ఉండే నేమ్, ఆ నేమ్ అయితే ఆ రెండు అయితే నాకు ఇన్స్టాగ్రామ్లోనైతే మెసేజ్ అయితే చేయండి. మెసేజ్ చేస్తే అప్పుడు ఇన్స్టాగ్రామ్ ద్వారా నేను ఆ కోడ్ అయితే నాకు మెసేజ్ అయితే చేస్తాను. నేను 3 అయితే మెసేజ్ చేయండి నాకు. మీరు ఏదైతే మీరు కామెంట్ ఈ వీడియో కింద కామెంట్లోనైతే మీ యొక్క నేము, మీ యొక్క ఇంటి ఇనిషియల్తో పాటు అయితే పెట్టండి. అండ్ ఈ యొక్క మీరైతే పబ్జీలోనైతే ఉంటుంది కదా మీ నేము, ఆ నేము అండ్ పబ్జీ కోడ్ ఏదైతే ఉంటుందో పబ్జీ కోడ్, ఆ కోడ్ ఉంటుంది కదా, ఈ మూడు అయితే మీరైతే ఇన్స్టాగ్రామ్లోనైతే నాకు పంపించండి. కింద కామెంట్లోనైతే పబ్జీ యొక్క నేమ్ ఉంటుంది కదా, మీ పబ్జీ యొక్క నేమ్ ఉంటుంది కదా, ఆ నేమ్ అండ్ మీ ఒరిజినల్ నేమ్ ఇనిషియల్తో పాటు కింద అయితే కామెంట్ అయితే చేయండి. ముందుకైతే ఇంకోసారి అయితే చెప్తున్నాను, కింద కామెంట్లోనైతే మీ పబ్జీ యొక్క నేము అండ్ మీ యొక్క పర్సనల్ నేమ్ ఉంటుంది కదా, పర్సనల్ నేము ఇనిషియల్తో పాటు కింద అయితే కామెంట్ అయితే చేయండి. కామెంట్ చేస్తే అప్పుడు ఏంటంటే కామెంట్లో పికప్ ద్వారా అయితే కామెంట్ అయితే పిక్ అయితే చేస్తాను. కామెంట్ పిక్ చేసిన నెక్స్ట్ డేకి అయితే మీ అందరికైతే నేనైతే పబ్జీ యూస్ అయితే సెండ్ అయితే చేసేస్తాను. అండ్ ఎంతమంది చేస్తాను అన్నదైతే ఇంకా క్వశ్చన్ మార్కే ఉంది, ఎందుకంటే మనీ అయితే చూస్తున్నాం, మనీ అయితే ఎక్కువ చూద్దాం. మనీ చూసి అప్పుడైతే ఎంతమందికి అన్నదైతే లైవ్లోనైతే చెప్తాను నేను. అప్పుడు అయితే ముందుగా అయితే ఏదైతే అర్థమైంది కదా, కింద కామెంట్లోనైతే టైప్ చేయండి. కామెంట్ పిక్కర్ ద్వారా కామెంట్ చేసిన తర్వాత అప్పుడైతే వాళ్ళ నేమ్ అయితే అనౌన్స్ చేస్తాను. వాళ్ళ నేమ్ బట్టి ఇన్స్టాగ్రామ్లోనైతే నన్ను ఫాలో అవుతూ మన ఇన్స్టాగ్రామ్లో అయితే నాకు మెసేజ్ చేస్తే అప్పుడు నేనైతే కామెంట్ పిక్కర్ అప్పుడు వాళ్ళకైతే యూసీ అయితే సెండ్ అయితే చేస్తాను. అర్థమైంది కదా, ఈ విధంగా అయితే చేస్తాను. పబ్జీ యూసీ గివ్ అవే లైవ్ ఈ విధంగా చేసి అందరికైతే సెండ్ అయితే చేస్తాను. ఇది పబ్జీ యూసీ గివ్ అవే అన్నదైతే ఈ నెల 19th అయితే చూద్దాం. 19th లోపల అన్లాక్ అయితే అవ్వకపోతే అప్పుడైతే వేరే డేట్ అయితే మార్చుదాం. చివరికి చూసినప్పటికైతే నిన్నైతే దివాళీ అయితే చాలా గ్రాండ్గా అయితే జరిగింది. మీ అందరికి కూడా చాలా గ్రాండ్గా జరిగిందని అయితే నేనైతే అనుకుంటున్నాను.
అండ్ ఇవాళ కూడా గ్రాండ్ ఫెస్టివల్ ఉంది, ఇంకా క్రాకర్స్ అయితే ఉన్నాయి, అన్నీ కాల్చాలి. ఇదైతే ఇప్పుడు 5 ఆ లోపల అయితే నేనైతే పోస్ట్ చేసేస్తాను వీడియో అయితే. అందరూ అయితే చూడండి, మీ ఫ్రెండ్స్ అందరికైతే ఎవరైతే పబ్జీ అయితే ఆడతారో వాళ్ళందరికైతే షేర్ అయితే చేయండి, అందరికైతే యూస్ఫుల్ అయితే అవుతుంది. ఇదే ఫ్రెండ్స్ ఇవాళ వీడియో కనుక నచ్చితే లైక్ బటన్ అయితే లైక్ అయితే పెట్టండి, అండ్ మీ ఫ్రెండ్స్ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఇలాంటి ఇంకో వీడియోస్తో మీ ముందు ఉంటాను. అండ్ అందరికీ సేవ్ ద ట్రీస్, సేవ్ ద ఎర్త్. జై హింద్.